ఇవాళ Day-4 అండ్ ఇవాళ మనాలిలో ఇదే లాస్ట్ రోజు. ఇక్కడి నుంచి ఈరోజు సాజ్లా వాటర్ఫాల్స్ వెళ్ళి అండ్ అక్కడ కంప్లీట్ చేసుకొని ట్రెక్కింగ్ ఉంటుంది. ట్రెక్కింగ్ తర్వాత అక్కడి నుంచి కంప్లీట్ చేసుకొని కుల్లుకి వెళ్ళి అక్కడ అడ్వెంచర్స్ ఉన్నాయి, పారాగ్లైడింగ్ అండ్ రివర్ రాఫ్టింగ్ చేద్దాం అనుకుంటున్నాం. అండ్ ఈ చైల్లో రివర్ రాఫ్టింగ్ అంటే కొంచెం కష్టమే, బట్ చూడాలి. నిన్న సోలాంగ్ వ్యాలీ వెళ్ళాం. యాక్చువల్లీ సోలాంగ్ వ్యాలీలో స్నో లేదు. సో మేము ఏం చేసినాం, అటల్ టనల్ రోతం దాటేసి వెళ్ళి అక్కడ ఏంటి అదేమో ప్లేస్ స్పీటికి దగ్గర స్నో ఉంటే అక్కడ మేము అడ్వెంచర్ చేసాం. అండ్ ఎట్లా అంటే మన స్కేటింగ్ అండ్ ట్యూబ్ మీద వేసుకొని ఏదో ఉంటుంది అది చేసాం. ఇక్కడ అన్నీ సదరేసుకున్నాం. ఇప్పుడు స్టార్ట్ అయిపోయి ఇప్పుడు ఫస్ట్ సాజ్లా వాటర్ ఫాల్స్. ఇప్పుడు ఇంకా టిఫిన్ చేయలేదు. ఇవాళ ఇవ్వడం కూడా చాలా లేట్గా లేసాను, ఎందుకంటే నార్మల్గా ప్రతిరోజు 7-7:30కి లేచి స్నానాలు చేసాను. ఎవరు లేవలేదు. ఫస్ట్ నేనే లేసాను, స్నానం చేశాను, రెడీ అయినాం. ఇప్పుడు ఎంత అవుతుంది, టైం 9 అవుతుంది. 9 అవుతుంది. ఇప్పుడు మెల్లగా లేస్తున్నారు. టిఫిన్ చేసేసి మెల్లగా రెడీ అయిపోయి ఒక 10 వరకు స్టార్ట్ అయిపోవాలి సాజ్లా వాటర్ ఫాల్స్. అక్కడ ట్రెక్కింగ్ ఉంటుంది. ట్రెక్కింగ్ తర్వాత కుల్లుకి వెళ్ళి అక్కడ వస్తాడు వాకింగ్. రెడీ, అందరం రెడీ చదివేసినాం అన్నీ. అవునవును. నిన్న నీకు ఎట్లా అనిపించింది? నా దాంట్లో ఫస్ట్ మనం చేసినాం చూడు స్కేటింగ్ తప్పితే మిగతా అన్నీ అంత ఎక్స్పెక్ట్ చేసినట్టు లేవు. అది ఏంటిది మనం చేసింది? ఇది చేసింది కదా మన ఇక్కడ ఫస్ట్ మన జిప్ లైన్. అదే జిప్ లైన్ ఒకటి, స్కేటింగ్, ఈ రెండు బాగా అనిపించినాయి. స్నో కూడా నేను అనుకుంటే ఏం ఎక్కువ లేదు, ఎందుకంటే స్నోలో పని పోదాం అనుకున్నాం కానీ అదంతా సీన్ లేదు. అంత గడగడకపోయింది, ఎక్కడెక్కడ ముట్టుకుంటే కూడా రావట్లేదు. అది రివర్స్ వచ్చేటప్పుడు ట్రాఫిక్ జామ్, లేదా టైం చాలా ఎక్కువ పట్టింది. డ్రెస్సెస్ కూడా ఎక్స్పెక్ట్ చేసినట్టు లేవు. ఇంకోటి ఏంటి మెయిన్ థింగ్, డ్రెస్సుల గురించి మాట్లాడుకోలే. ఆ డ్రెస్సులు రోడ్ వర్క్ చేసిన వాళ్ళకైనా దారుణంగా ఉండేవి. ఆ షూలు అయితే అడుగు తీసి అడిగేస్తలేదు, మరీ దారుణంగా ఉన్నాయి. కానీ షూలు నేను పెద్దవి తీసుకున్నాను, చిన్నవి తీసుకుంటే బాగుండు. అసలు డ్రెస్సులు కూడా సైజులు పెద్దోళ్ళే చిన్నోళ్ళే పెద్దోళ్ళకి అయినాయి. అసలు ఎవరికి సరిపోతలేవు, అసలు ఘోరం ఉన్నది. మనం వెళ్ళేదా ఇప్పుడు పైకి ఎక్కిన తర్వాత ఒక టెంపుల్ వస్తుంది, ఇంకొంచెం పైకి ఎక్కిన తర్వాత ఇంకో టెంపుల్ వస్తుంది. ఆ టెంపుల్ని ఎవరు ముట్టుకోకూడదు. ముట్టుకుంటే ఫైన్ అనేస్తారు, లేదా పట్టుకొని కొడతారు మనని. ఓకేనా? సో అక్కడ జనాలు లేరు కదా భయ్యా, వెళ్ళి ఫోటోలు తీసుకుందాం కదా భయ్యా, ఆల్రెడీ ఒక 2-3 ఉన్నారు కదా భయ్యా అని ఇలాంటి ఎక్స్ట్రాలు మాత్రం వద్దు. కొన్ని ఉంటాయి, మనం ఫాలో అవ్వాలి. ఓకేనా? మళ్ళీ గుర్తు, ఎందుకంటే ఫోటో కూడా దిగద్దు. చెప్పండి. సెల్ఫీ స్టిక్ దిగలే. పైకి కొమ్మలు కొట్టింది. ఏంటంటే జీవితంతో మనసమే. బ్లౌజ్ పడిపోయింది. గ్లౌజ్ కాదు, అది గ్లౌజ్. స్ట్రైట్ సజ్జల కేదార్నాథ్ వెళ్ళే వాళ్ళకి ఇది ఒక ప్రాక్టీస్. ఇది దిస్ గాయ్ వెనకబడిపోయాడు. అక్కడక్కడ వస్తాడు మెల్లిగా. కమ్ టు సాజ్లా వాటర్ ఫాల్స్. అంతేనా? ఇలా కుక్కలు బాగానే ఉన్నాయి. మన తెలంగాణ కుక్కలు అయితే ఫ్రెండ్లీ డాగ్స్. చిన్న మూలలు. రండి దిగండి.
Messing with my head again. You had your heart set on me, but these feels they come and go, and they come so easily. Tell me what it is about you that I can't forget, but you're breaking down my walls again. Just to say. Sajla waterfalls. వెహికల్ ఫుల్లోనే కదా నది ముందర అందరూ వాటర్ పట్టుకోవాలి. పోతే అందరం వస్తామే. చెప్పండి సార్, నీ ఎక్స్పీరియన్స్ ఇప్పుడు మీరు వెళ్ళబోతున్నారు కదా పారాగ్లైడింగ్, చెప్పండి ఎలా పోతున్నాయి. చెప్పండి సార్, చెప్పండి చాలా థ్రిల్లింగ్ గా ఉందండి. ఫస్ట్ టైం చాలా ఎక్సైటింగ్ గా ఫీల్ అవుతున్నా. వచ్చిన తర్వాత వేరే లెవెల్ ఎక్స్పీరియన్స్ ఉంటుంది. ఒకసారి కాదు బ్యాక్ సైడ్ చూస్తాను. స్కై వెరీ క్లియర్, సన్ ఈజ్ వెరీ బ్రైట్. అచ్చా వర్మ లగెత్తరా వర్మ వర్త్ వర్మ అబ్బా ఈడ ప్యారెట్ ఉంది బ్రో. బ్రో ఏ ప్యారెట్? 9,000 సంథింగ్ అన్నాడు. 9,000 కానీ తక్కువనే ఉంటుంది. ఉండదు మై ఫేస్ లైక్ దట్ ఉంది. అదే మొత్తం గాలి అనేది గుద్దుతా ఆయన జారిపోతుంది పైకి అనుకోని. లైన్ ఇంకా ఆడి వరకు ఉందా? ఉంది, చాలా పేద లైన్ ఉంది. అల్ఖైదా బ్యాచ్ మన మందే ఒక్కొక్కరు ఫేస్ ఎక్స్ప్రెషన్ చూడాలి ఇప్పుడు. హ్యాపీ టీయర్స్. ఏంద్ర ఎడుతున్నట ఇది ఏడుపు కాదు, హ్యాపీ టీయర్స్. బ్రో ఒకసారి వేసుకొని మధ్యలో సీట్ అబ్బా నాకు డౌటే. వీడియో కాల్ చేయాలి ఇంట్లోకి. బ్రో కామారెడ్డి అడ్వాన్స్ తెలుసు కానీ అది Second number, like video. Okay. Put your hand inside like this. So listen, starting time you have to run. Okay. Not run and bonk bonk. Then make షూటింగ్ హాడీ కర్ దో పార్టీ. otherwise tooting hadi kar do party and run. ఓకే ఓకే अंदर जाओ भैया.
Yeah, okay. Full enjoying. Yes. చెప్పండి ఇక్కడ దానిపైన పారాగ్లైడింగ్ చేసిన ఎట్లా మీకు? ఇది ఒక హఠాత్ పరిణామం కానీ బాగుంది. నీ వీడియో పని చేయలే పాపం. చెప్పు. సూపర్, వేరే లెవెల్, బాగుంటుంది. ట్రై చేయండి అందరూ. ఫస్ట్ టైం వచ్చే వాళ్ళు ట్రై చేయకండి, మన ఇన్స్ట్రక్షన్ తీసుకొని గైడెన్స్ తీసుకొని ఫాలో అవుతూ చేయండి, మస్తు మజా వస్తుంది. నువ్వు చెప్పాలి. అడ్వెంచర్ చేయాలంటే ఇక్కడే చేయాలి, ఇక్కడ కులులోనే చేయాలి.